คุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ตังหลาย จุ๊ต๋นจุ๊องค์ ครูบาอาจ๋ารย์ตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเกล้ากระผม ขอถวายความเคารพ แสดงความนับถือมา ณ โอกาสนี้ ขออนุโมทนากับสถานีวิทยุ ทุกคลื่นทุกตี้ทุกแห่ง ตี้เปิดฮับสัญญาณ นำเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้ อยู่ตี้ไหนก็ฮับฟังกั๋นได้ ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบ มาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย อรุณสวัสดิ์ ธรรมสวัสดี ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้ เป๋นเจ๊าของวันผัด วันพฤหัสบดี 25 มิถุนายน 2569 วันนี้เป๋นวันเดือน 10 เหนือ ขึ้น 11 ค่ำ เดือน 10 เหนือ ขึ้น 11 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี มาปะกั๋นในรายก๋าน เสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะมาปบญาติโยมต้านตังหลายในวันจันทร์ แล้วก็วันพฤหัสบดี ปกติก็มีวันปุธแถมวัน แต่ว่าตั้งแต่เดือนมิถุนายนนี้ก็เว้นวันปุธ ถวายเวลาหื้อกับครูบาอาจ๋ารย์พระสงฆ์ รูปอื่นต้านอื่นเปิ้นได้ดำเนินรายก๋าน ญาติโยมก็จะได้มีอะหยังฟังตี้หลากหลาย ตี๋ 3 เถิงตี๋ 5 วันปุธก็ต้านสาธิต ธีระปัญโญ แต่ว่าเมื่อเจ๊า ตี๋ 5 เถิง 6 โมงต๋ามปกติ แต่ว่านี้เป๋นต้านธนอัตร รัตนสิริ แต่ว่าอินเทอร์เน็ตบ่ดี เปิดบ่ได้ ก็เลยบ่ได้ฮับสัญญาณจากต้าน ก็ฮับเอารายก๋านตี้วัดฝายหินออกแตน วันปุธ 6 โมงเถิง 7 โมงก็หลวงปู่พระครูปฏิภาณธรรมทิน วันนี้แถมวันเน่อ รายก๋านหลวงปู่พระครูปฏิภาณธรรมทิน วัดพระธาตุม่อนจอมพ่อ ญาติโยมหลายต้านก็ตื่นขึ้นมาตั้งแต่เจ๊าละ ญาติโยม ตั้งแต่เจ๊ามืด ตี๋ 3 ตี๋ 4 ก็ฟังตุ๊ลุงยอง ฟังต้าน ได้จัดรายก๋าน หลังจากตี้ห่างหายไปเมินเกิ่งเดือน เพราะว่าไปจ้วยงาน เดือน 7 เดือน 8 เดือน 9 นี่มีแต่งานประเพณี ไปนอนตี้วัดนั้นวัดนี้ ต๋ามความถนัดของต้าน คือไปเป๋นโฆษก ไปเป๋นพิธีกร ไปดำเนินก๋าน เอิ้นเจิญจวนญาติโยม ได้ทำบุญ ได้ร่วมกุศล เปิ้นฮ้องว่าเป๋นภาคสนาม ต่อเนื่องหลายวันก็ทำหื้อบ่ได้พักผ่อน สุขภาพก็เลย ร่างก๋ายมันก็ประท้วงธรรมดา อาตมานี่ก็จั้งมีเหมือนกั๋น เวลาเฮาทำงาน เฮาเดินทางอะหยังตี้มันต่อเนื่องหลายวันแล้วเฮาบ่ได้พัก ร่างก๋ายมันตึงประท้วงลูก มันตึงแสดงออกมา ญาติโยม หน้านี้ช่วงนี้ มันเป๋นช่วงตี้เข้าสู่ฤดูฝน เปิ้นว่าเป๋นไข้เปลี่ยนฤดู ไข้เปลี่ยนฤดู เป๋นเมื่อย เป๋นไข้ เป๋นจาม เป๋นไอ อากาศฮ้อนนักๆ ก็จะวูบไป อันนี้ต้องระมัดระวังญาติโยม คนเฮามันก็เหมือนเครื่องจักรนะ อู้เถิงนะ ถ้าเฮาบ่พักมันก็ฮ้อน ความฮ้อนมันขึ้นพ่อง เมินมันก็ลุ ร่างก๋ายคนเฮาถ้าบ่ได้พักมันก็จะประท้วงนะ มันต้องมีแสดงอาก๋านออกมา ก็จะต้องพักฟื้นร่างก๋าย เมื่อมีบ่ามีแฮงมีก๋ำลังปอก็ได้มาทำหน้าตี้ หลายคนหลายท่านก็ช่วงตี้บ่ได้ยินเสียงตุ๊ลุงยอง บ่ได้ยินเสียงอาตมาก็ถามอยู่นั่น ก็ตั้งนี้ไปก็หื้อเข้าใจ๋กั๋น เปิ้นอาจจะบ่มีเวลากา เปิ้นอาจจะเดินทางไปปฏิบัติงานกา เปิ้นจะมีธุระตางอื่นกา อยากหื้อเฮาเข้าใจ๋เป๋นอย่างนี้ บ่ต้องไปโทรหาครูบาอาจ๋ารย์ สะเตื้อเปิ้นอยู่ในงาน ญาติโยมก็ต้องก๋านกำตอบก็โทรหา ก็เป๋นก๋านรบกวนเปิ้นไปเหียนะ เอาละเน่อ ญาติโยม ก่อนตี้จะอู้เถิงสาระธรรมะนั้นก็ กำเดียวจะลืมนะ ประกาศข่าวสารงานบุญกิจกรรม ตี้ทำผ่านมาก็งานหล่อเตียน วันตี้ 20 วันเสาร์ตี้แล้วก็จะครบอาทิตย์แล้วนี่ เวยเหมือนกั๋นนะเนาะ วันนี้ 25 วันพูก 26 วันฮือ 27 ก็ครบละ 1 อาทิตย์ ก็ได้จัดกิจกรรมร่วมกั๋น ครูบาอาจ๋ารย์ พระนักเผยแผ่ กิจกรรมนี้ก็ทำมาเป๋นปี๋ตี้ 19 ปี๋หน้าก็เป๋นปี๋ตี้ 20 ทำกั๋นมาญาติโยม หล่อเตียนพรรษา แล้วก็เอาไปตานต่างตี้ต่างถิ่น ทำกั๋นมา 19 ปี๋ วันตี้ 20 ตี้ผ่านมาก็ทำตี้สถาบันธรรมาภิวัฒน์ แม่เมาะ ลำปาง โอ้ ญาติโยมกั๋นไปนัก ล้นหลามเนาะ ล้นสถานตี้พิธีเต๋มหมดทุกพื้นตี้ ครูบาอาจ๋ารย์ก็ไปนักไปหลาย ไปหลายต๋นหลายองค์หลากหลาย ก็ยังว่านะ ญาติโยมก็ผ่อหา ถ้าไปบ่นักก็ดี บ่ได้หันต๋นใดต๋นนึ่งก็ดี ก็ถามว่า ต้านพระครูนั่นไปไหน อาจ๋ารย์นี่ไปไหน เปิ้นยังบ่มา ศรัทธาก็จะถาม อย่างกะ มันเป๋นความผูกพันเนาะ เปิ้นได้ยินเสียง เปิ้นเกยหันหน้าหันต๋า กิจกรรมตี้คนนักคนหลาย ถ้าบ่ได้หันก็ตึงจะถามอยู่หั้นละ เปิ้นมีไหนหยัง เปิ้นบ่มา เนี่ย ก็ต้องมีกำถามเหล่านี้ แต่ถ้าญาติโยมเปิ้นฮู้กำตอบแล้วก็มีหยังอะ โล่งสบายใจ๋อะ อย่างกะ อันนั้นเฮาก็เหมือนกั๋นนะญาติโยม ครูบาอาจ๋ารย์ก็เหมือนกั๋น เกยได้หันศรัทธาญาติโยมหลายๆ วันใดมีกิจกรรมอาหารก็ถาม โอ้ แม่นั่นเปิ้นไปไหน ป้อนี่เปิ้นไปไหน เปิ้นบ่สบายกา ก็ถาม พยายาม มันก็เป๋นความผูกพัน ก็จะต้องถามหากั๋น มันเป๋นธรรมดา แต่เมื่อได้ปะได้ปบ ได้หันหน้าหันต๋า ได้อู้ได้จ๋ากั๋นเหียก็ดีแล้วเนาะ ดีแล้ว ญาติโยมก็ผ่านไปด้วยดี สถานตี้ก็กว้างขวาง อาหารก็สมบูรณ์ ทุกอย่างลงตั๋วหมด กิจกรรมวันนั้น กิจกรรมตี้เฮาได้ทำกั๋น ญาติโยมก็ยังสะท้อนมาหน้อยว่า โอ้ เสียดายบ่ได้หื้อครูบาอาจ๋ารย์ได้อู้กับญาติโยมครบหมดกู้ต๋นเนาะ มันก็ยังว่านะ ญาติโยม เวลามันจ๋ำกัด เวลาจ๋ำกัดก็เอาไว้ตี้หน้าเตื้อหน้าปู๊น เฮาไปตานเตียนปู๊นมีโอกาส ถ้าเปิ้นไปร่วมก็จะนิมนต์ นิมนต์เปิ้นอู้ ต้องกิจกรรมอย่างเดียวอะ กิจกรรมตี้มันเป๋นกิจกรรมตี้ว่าเจิญจวนมาร่วมฟังเตสน์ ฟังบรรยายครูบาอาจ๋ารย์ อันนั้นดูท่ามันเป๋นเรื่องของก๋านเตสน์ ก๋านบรรยายอย่างเดียว แต่ถ้าเฮาเอาก๋านบรรยาย ก๋านเตสน์ไปเสริมกิจกรรมอื่นนี่มันบ่ได้ มันบ่ใจ้ ถ้ามันเกิน 20 นาทีไปแล้วนี่ คนจิตใจ๋ก็จะบ่อยู่กับตี้ละ จาดพ่องใค่ปิ๊กก็ใค่ปิ๊ก ขวัดเข็ด ขวัดเข็ด ฟ้าฝนตังบนก็ บางทีก็บ่เอื้ออำนวย มันบ่เอื้อเนาะ เหตุก๋ารณ์หลายๆ อย่างก็จะต้องจ๋ำกัดด้วยเวลา จ๋ำกัดด้วยระยะตาง มันเป๋นอย่างอี้ เอาไว้เป๋นรอบ เป๋นรอบงาน เป๋นงานต่อไปเอา แล้วก็บางทีเฮาก็ คนใค่ฟังก็ใค่ฟังแต๊เน่อ ใค่ฟังตั๋วนั้นอู้ ใค่ฟังตั๋วนี้อู้ แต่เวลาครูบาอาจ๋ารย์อู้ เฮาก็บ่ฟังแหมเมาะ เวลาเปิ้นอู้ หมู่เฮาก็จ้างอู้สูนกั๋น เลยบ่ได้หยัง แต่ว่าไปตี้สบเติ๋นนี่ โอ้ ดี เรียบร้อย ต๋อนหลวงปู่หลวงป้อ ครูบาอาจ๋ารย์สามรูปอู้นี่ โอ้ ญาติโยมดักปิ้ง ดักปิ้งเหมือนบ่มีใผ อันนั้นตี้สิ่งตี้อยากได้ หลวงปู่เปิ้นตึงอู้ตลอดนะ พระครูปฏิภาณธรรมทิน บางสถานก๋ารณ์ บางสถานตี้ต้องก๋านความสงบ เฮาก็สงบ บางเวลาเฮาต้องก๋านความสงบ เฮาก็สงบ เอกอะ ก็เปิ้นตึงมีเวลาหื้อเฮาอู้ปะเลอะ ตึงเผิกเข้าตอนก่อน บ่ายโมงเน่อ เฮาก็หยุดอู้จ๋ากั๋น หื้อครูบาอาจ๋ารย์เปิ้นได้อู้ แต่ถ้าเฮาบ่ฟัง เฮาก็บ่ฮู้เรื่องหยังอะ เปิ้นอู้หยังก็บ่ฮู้เรื่องหยังอะ เนี่ย มันเป๋นอย่างอี้ มันเป๋นธรรมดาของคนเฮาเข้าหากั๋นก็ตึงอู้กั๋นอะ ถามนั่นถามนี่ มันเป๋นธรรมดา แต่ก็ต้องแบ่งเวลาหื้อถูก เนี่ย เวลามีงานเทศน์ บ่ว่างานขาวดำ งานหยังก็จ้างอะ เปิ้น เฮาไปร่วมกิจกรรมอะหยังตี้ไหน เวลามีวิทยากร เปิ้นอู้ เปิ้นหยัง เปิ้นบรรยาย เวลามีพระขึ้นเทศน์ก็ดี นะ เฮาไปอู้เหีย มันก็บ่ฮู้เรื่อง บ่เคารพ บ่เคารพองค์เทศน์ บ่เคารพผู้บรรยาย เปิ้นหื้อไปประชุม เปิ้นหื้อไปประชุม คือเปิ้นหื้อไปอบรม คือหื้อเฮาไปนั่งฟังเปิ้น ถ้าเฮาไปอู้สูนเหียก็ เนื้อหาสาระความฮู้เฮาก็บ่ได้ กำอ้างก็นั่งอยู่บ้านอู้เหีย บ่ต้องไป อยากอะ มัน เฮาต้องคิดแยกแยะได้ถูก บางที บางงานตุ๊เจ้าเตศน์ก็เตศน์แข่งตุ๊เจ้าอะ เถิงเวลาจบ จะฮับปอนก็แค่แต่งไหว้ แค่แต่งนั่งเงียบ ปอนนี่สังเกตผ่อหลายงาน เถิงเวลาเอาปอนมันดักปิ้งหมดนะ ใค่เอาปอน ใค่เอาสิ่งตี้เป๋นมงคล แต่ตี้จริงก็ สิ่งตี้เป๋นมงคลก็คือเนื้อหาสาระธรรมะตี้ครูบาอาจ๋ารย์เปิ้นได้เตศน์ได้บรรยายไปนั่นกะ แต่ถ้าเฮากึ๊ดตวย ถ้าเฮาฟังดีๆ มันก็เป๋นกุศลสำหรับเฮาอะ นะ สิ่งตี้เปิ้นอู้เปิ้นหยังมา เปิ้นเตื๋อนสติกาอะ มันก็เกิดประโยชน์กับเฮาเองอะ นะ ญาติโยมต้านตังหลาย ก็ถือว่าราบรื่นเรียบร้อยไป โอ้ หลวงปู่ พระครูปฏิภาณธรรมทินว่า บึด บ่แน่เน่อ อี้หลอ แม่แลงนะ ฝนจะตกมา บ่แน่นะ โอ้ เป๋นอย่างอั้นแต๊ บ่ากองรถออกสถาบันธรรมาภิวัฒน์ คันสุดท้ายไปจัดไก๋แล้วบ่ เปิ้นซ้อนเก้าอี้ เก็บเก้าอี้เป๋นอย่าง เป๋นอย่างแล้วบ่ ฝนเทลงมา ตึงฝนตึงลม ญาติโยม บ่ใจ้ตกน้อยๆ นะ ตกห่าใหญ่ ปอดโต้ พอต้านอาจ๋ารย์สาธิตเอาฮูปหื้อผ่อ โอ้โห อาตมาก็กึ๊ดว่า ถ้าเหตุก๋ารณ์ฝนตกแล้วก็คนอยู่สภาพตี้ก่ำลังจะกิ๋นข้าวก็ดี สภาพเวลาตี้ก่ำลังทำพิธีก็ต๋าม มันจะวุ่นวายเต้าใดบ่ฮู้ จะบ่มีตี้อยู่ตี้กิ๋น คนก็จะลำบาก เพราะว่ามันบ่ใจ้เป๋นฮ่มตี้ถาวร บังเพียงแค่แดด อย่า โอ้ คนจะไปอยู่ตี้ไหน พ่องก็จะขึ้นรถตู้ปิ๊กก็ได้ มันจะเปียะแฉะ มันจะ คนเฒ่าจะมืด จะมื่น จะล้ม แบบเนี้ย ก็มันมื่นน่ะเนาะ มันเป๋นขี้เปอะขี้หยัง รถไปจอดตังในสวนหยังหยัง รถจะขำแถมนั้น ล้อรถมันจะฟรีแถม มันสะปะ ญาติโยมตังหลาย แต่ก็เรียบร้อยไปโดยดี เนี่ย ฝนตกหนักพอสมควรวันตี้ 20 หั้นนะ แม่แลงนะ พวกเฮาปิ๊กกั๋นหมดแล้ว ก็ต้องขอบคุณเนาะ ต้านอาจ๋ารย์สถิตก็เข้ารายก๋านไปหลายเจ๊าละ เจ๊าวันก๋านแล้วก็เจ๊าตะวา ญาติโยมก็คงจะได้รับกรรมอนุโมทนา จากเจ้าของสถานที่ไปเรียบร้อย แล้วก็ครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์ตี้เข้ารายก๋านประจ๋ำของต้าน ก็คงจะอู้หื้อญาติโยมได้นึกเถิงภาพบรรยากาศตี้เฮาไปร่วมกั๋น ได้ระลึกนึกเถิง เป๋นตี้ติดต๋าตรึงใจ๋ หื้อประทับใจ๋ หื้อม่วนใจ๋ไป กุมไปแหมปี๋ แล้วก็ประคับประคองสังขารร่างกาย ฮักษาธาตุขันธ์ ฮักษาร่างกายสังขารตั๋วนี้ อยู่ไปหื้อมันได้ร่วมกั๋นแถม ในปี๋หน้า ปี๋หน้าเป๋นครั้งตี้ 20 ครั้งตี้ 20 เฮาก็จ๋ำบ่ยาก จ๋ำเอาหลังประเพณีตุ๊ลุงแดง 1 อาทิตย์อี้ละ เฮาประเพณีหล่อเตียนเฮาก็ตึงเอาอย่างเงี้ยเนาะ มันลงตั๋วแล้ว เอาหลังงานประเพณีตุ๊ลุงแดง 1 อาทิตย์ ตุ๊ลุงแดงนี่เปิ้นเดือน 9 ดับแล้ว เฮาก็เอากั๋นกะ หลังจากเดือน 9 ดับไปกะ เฮาก็เอาวัน จะเป๋นวันเสาร์หรือว่าวันติ๊ด หลังจากเดือน 9 ดับไปแล้วก็ ถ้ามันตรงกับเดือน 9 เดือน 9 6 ค่ำ 7 ค่ำนี่กา เดือน 9 วัน เดือน 10 ออกอะ เพราะว่าเดือน 9 ดับมันเป๋นงานแม่ฮ้องไคร้ เฮาก็เอาเดือน 10 ออก บ่ฮู้ ตัดวันเสาร์วันติ๊ด อาจจะเป๋น 6 ค่ำ 7 ค่ำ เพราะว่าเดือนดับเนี่ย แล้วก็ไปแหม 7 วันเนาะ อาจจะเป๋นวันตี้หยังก็ได้ ก็แล้วแต่จะวันตี้หยัง เฮาก็บ่ฮู้ เฮาก็จูเอาวันเสาร์และวันอาทิตย์ แน่ หลังจากเดือน 9 ดับ อาจจะเป๋น 6 ค่ำ 7 ค่ำเนี่ย เนาะ เพราะว่าเดือน 10 ออกค่ำมันก็นับนึ่งละ อย่า ถ้าเดือน 9 ดับ ตัดวันตี้ 7 อี้นะ วันตี้ 8 ก็ออกค่ำ เดือน 10 ออกค่ำ มันก็อย่าไป มันก็จะไปวันเสาร์วันอาทิตย์นี่แหละ เออ มันก็เป๋นประมาณวันตี้ 13 14 อย่างคราวตี้แล้วนี่ เดือนเก้าดับวันตี้ 14 เป๋นวันอาทิตย์ เฮาก็ไปหล่อเตียนกั๋นวันเสาร์ วันเสาร์มัน วันเสาร์ เสาร์ถัดจากเดือนเก้าดับ เสาร์ของวันตี้ 20 ตี้ผ่านมา ปี๋หน้าก็อย่างเงี้ยเนาะ บ่ต้องเฮาได้คิดเวลาลงวันหยัง มัน จะได้ลงตั๋ว ก็เรื่องงานครูบาอาจ๋ารย์ต๋นอื่นรูปอื่นตวย มันลงตั๋วตวยเนาะ แล้วก็ วันตี้ 12 กรกฎา เดือนหน้านี่ เป๋นวันอาทิตย์พอดี พอดี เออ เป๋นวันหยุด หยุดราชก๋าน ลูกหลานก็ได้หยุดโฮงเฮียนเนาะ ใผตี้บ่สามารถไปตานเตียนไก๋ได้ โอ้ เปิ้นไปตานไก๋ เดินทางจะเป๋น2-3 วัน มันไก๋เกินไก๋ล้ำไป เฮาก็ไปบ่ไหว ก็เจริญปอนเน่อ วันตี้ 12 ไปตานเตียนตี้เมืองฝาง แล้วก็ยกยอดฉัตรเจดีย์ตี้วัดห้วยงูใน วัดโสภณารามห้วยงูใน วันตี้ 12 กรกฎา รายละเอียดอย่างใดนั้นก็รอ ต้นเดือนก่อนเนาะ ญาติโยมต้านตังหลาย กิจกรรมนั้นก็หลักๆ ก็เปิ้นจะยกยอดฉัตร ตานเจดีย์ แล้วก็ตานเตียน สามกิจกรรมหลักๆ นี้ อย่างอื่นนั้นก็ก้อยรอต้นเดือนปุ้นแถมกำเนาะ อันเดี๋ยวนี้เฮามันผ่านงานหล่อเตียนมาใหม่ๆ เฮาไปประกาศอะหยังต่างๆ ตังนี้ก็หื้อมันมายไปแหมหน้อย เออ ก็มันจะหนักใจ๋ญาติโยม โห จะมีงานแถมบ่ บางทีเดือนนึ่งมีสามงานก็มี ก็มี สี่งานก็มี เนี่ย ก็เฮาก็มันความถี่มันนักล้ำ ก็อินดูญาติโยมเขา แต่ละวัดจัดกิจกรรมแถม กิจกรรมตี้เฮาจะรวมกั๋นทำแถมเนี่ย มันถี่ล้ำไป ก็หื้อมันจ๋างไปสักหน้อย ไปป๋ายเดือน ต้นเดือนก็มีเวลาอยู่เนาะ แต่ว่าหลักๆ เฮาก็หมายวันตี้ไว้ วันตี้ 12 กรกฎา จากนั้นก็ตั๋วเลขก็ปิ้นกั๋นหั้นนะ จาก 12 ก็เป๋น 21 วันตี้ 21 นี่ ก็คนตี้ไปเมืองฝางบ่ได้ ไปบ่ตัน ก็เฮาก็ไปตานบนยอดดอยสูงสุดของประเทศไทยนี่ นี่ก็ตานเตียนเหมือนกั๋น ไล่หาคนตี้บ่ได้ไปอีสาน รายละเอียดตี้จะไปอีสานนี่ อาตมาจะอู้ ต้นเดือนปู๊นก่อนเน่อ ช่วงนี้บ่ต้องโทรมาถาม บ่ต้องโทรมาจองรถหยังสักอย่าง บ่ฮับทราบหยังเตื้อนะ เออ เพราะว่ามันจะวุ่นวาย เอาเป๋นอย่าง เป๋นอย่างก่อน จะไปใจ๋ฮ้อน ใจ๋เย็นๆ ใจ๋เย็นๆ รายละเอียดอะหยังยังบ่ลงตั๋วเตื้อ บางคนก็จะไปนอนตี้ไหนอะ เออ ไปถามละ ใจ๋เย็นๆ คนตี้เปิ้นบ่ไปก็มี มันเสียเวลา เฮาไปเฉพาะ 40 คันก็คน 400 400 คน แต่คนตี้เปิ้นบ่ไป เปิ้นฟังรายก๋านนี่เป๋นปันเป๋นหมื่นเนี่ย เฮาก็ต้องแบ่งเวลาไล่หากั๋น เวลาชั่วโมงนึ่งเฮาไปทุ่มกับก๋านไปตานเตียนเหียก็ เออ มันก็บ่ดู ดูบ่เหมาะบ่ควรเนาะ ก็เอาหลังวันตี้ 1ไปก่อน ลวด อู้ตี้งานห้วยงูในก็ลวด หื้อรายละเอียดตี้จะไปตานเตียนอีสาน แต่เบื้องต้นเฮาฮู้วันแล้วเนี่ย 14 15 16 สิงหาคม เออ ก็ไปอีสานอี้ก็ เต้าอี้ก็เปาะนะ รายละเอียดปลีกย่อยก็ก้อยว่ากั๋นแถมกำ วันตี้ 21 นี่เปิ้นจะทำอะหยังกั๋น เปิ้นก็จะทำกิจกรรมตานเตียนสี่อำเภอ อำเภอแม่แจ่ม อำเภอจอมตอง อำเภอดอยหล่อ อำเภอแม่วางเน่อ หมู่เฮาก็ เตียนนะก็มีแล้ว เตียนนี่มีห้าเล่ม แล้วแหมเล่มนี่เอาตานไหน เอาตานไว้กับพระธาตุเจดีย์ ตี้บนยอดดอยอินทนนท์ปู๊น เปิ้นจะสร้างพระธาตุองค์ตี้สาม เฮาเกยไปบนอินทนนท์นี่ พระธาตุมีสององค์ เปิ้นจะสร้างองค์ตี้สามขึ้นมา แล้ววันตี้ 21 นี่ ก่อนเข้าพรรษา 1 อาทิตย์ วันอังคาร วันตี้ 21 วันตี้ 22 มันเป๋นวันศีล 21 7 ค่ำนะ ไปร่วมกั๋นตานเตียนเน่อ ปี้น้องแม่แจ่ม ไปนักไปหลายหน้อย ปี้น้องจอมตอง ปี้น้องดอยหล่อ แม่วางก็ไปนักไปหลาย ไปตานเตียน ตานเตียนเสร็จแล้ว เฮาก็จะมีกิจกรรมสามัคคี เป๋นงานหน้าหมู่ ครั้งก่อนเฮาไปตานผ้าป่าปรับพื้นตี้ บ่าเดี่ยวนี้เปิ้นปรับพื้นตี้หมดแล้ว เฮาจะได้จ้วยกั๋นยื่นปูน ปูนนี่เปิ้นจะเอารถไปผสมเรียบร้อย เทใส่กระบะ ตักใส่น้ำคุ ตักใส่น้ำคุ บ่ตักนักนะ อินดูคนเฒ่า ตักมอกพั่วนึ่งก็เปาะ คุนึ่งถ้าบรรจุได้ห้าส่วน เฮาก็ตักใส่สักส่วนสองส่วนก็ปอ ยื่นหื้อกั๋นเข้าแถวเรียงรายเหมือนเฮาจัดตี้ดอยนางแก้วนะกะ ขนหินขนทรายกั๋นนะกะ ครั้งนึ่งในชีวิตของเฮานะ ญาติโยมนะ ได้ไปมีส่วนร่วมติ้วปูนกับเปิ้นเหียคุนึ่ง ตี้บนยอดสูงสุดของประเทศไทยอะ บนยอดดอยอินทนนท์ปู๊น วันตี้ 21 เน่อ ญาติโยมเน่อ ตั้งแต่เวลา 9 โมงเป๋นต้นไป ใผอยู่ไก๋บ่ตันก็ไปร่วมต๋อนบ่าย อาตมาก็จะอยู่หั้นเถิงแม่แลงเลย อยู่รอญาติโยม ครูบาอาจ๋ารย์บางต๋นเปิ้นมีธุระ เปิ้นฉันเพลแล้วเปิ้นก็อาจจะปิ๊ก กิจกรรมตานเตียนนะ เฮาก็จะตานเวลาต๋อน 9 โมง 10 โมงนี่นะ ญาติโยม แต่รายละเอียดนี่ก็รอแหมกำ เพราะว่าตางคณะทีมงานเปิ้นจะประชุมกั๋นวันตี้ 27 ถ้าเปิ้นประชุมแล้วก็ก้อยลงลึกรายละเอียดเนาะ ญาติโยมเนาะ ลงรายละเอียดแถมกำ เจิญจวนเน่อ ตี้จริงก็หันใจ๋คนตี้เปิ้นอยู่ไก๋นะ ญาติโยมตังเจียงฮายเปิ้นก็อยากจะมา ญาติโยมตังเมืองฝาง ตังแม่สวย ตังลำปาง เปิ้นอยากจะมา เผื่อไปเถิงเปิ้นปอสวด เผื่อไปเถิงเปิ้นปอทำพิธี เฮาก็อยากจะไล่หา ก็เดี๋ยวก็ลองปรึกษาครูบาอาจ๋ารย์ เฮาเริ่มมาตอนดีกา แม่งายนั้นหื้อคนได้ร่วมบุญ หื้อคนได้ดื่มด่ำกับธรรมชาติ หื้อคนได้เตียวแอ่ว หื้อคนได้ถ่ายรูป หื้อเปิ้นได้เยี่ยมชมสถานตี้เต๋มตี้ก่อนดีกา แต่ถ้าคนไปเจ๊ามันตึงเมิน มันตึงก้ายพ่อง เหมือนเฮาไปลำปางอะ ไปลำปางนี่เปิ้นตานมาตอน แต่หมู่เฮาออกตี๋ 4 เฮาไปเถิงปู๊น 7 โมง 8 โมง ก็ไปดึกอยู่หั้นมันเมิน มันเมินก็เลย โห เมื่อใดเปิ้นจะตานสักเตื้อเนี่ย บางคนอดบ่ได้ ซองปักแล้วเน่อต้าน ฮอมไปแล้วเน่อ ปิ๊กก่อนเน่อ เนี่ย มันเป๋นอย่างอั้นน่ะ แต่เฮาก็กะเวลาหื้อถูก กะเวลาหื้อดี บางทีเปิ้นอยู่ไก๋ก็น่าหันใจ๋นะ เปิ้นสวดกั๋นเยอะๆ ไหว้พระฮับศีลแล้วก่ำลังเตียวเข้าไปมันบ่ม่วน มันรีบร้อน มันบ่ม่วน บ่ฮู้จะนั่งตังใด บ่ฮู้จะตานตี้ไหน บางทีเปิ้นก่ำลังไหว้พระอยู่ก็เตียวไปก็ความสนใจ๋คนก็บ่สงบละ มันบ่สงบละ เนี่ย มันเป๋นอย่างอี้ ก็น่าหันใจ๋เนาะ ก็วันตี้ 21 เน่อ ส่วนครูบาอาจ๋ารย์นี่หลายต๋นเปิ้นจะไปนอนบนปู๊นนะ ไปนอนบนยอดดอย อาตมาก็จะไปหลายต๋นก็ทราบข่าวเหมือนกั๋น ครูบาอาจ๋ารย์หลวงปู่ไป พระครูอุดมสิริทัศน์ หลวงปู่พระครูปฏิภาณธรรมทิน นะ เปิ้นก็จะไปนอนเหมือนกั๋นเน่อ เออ โอ้ บ่แต๊บ่ว่า บ่ได้ไปนอนบนยอดดอยสูงสุดนะ อินทนนท์ปู้นนะ นี่ เปิ้นจัดตี้พักตี้หยังรองรับพระเจ้าพระสงฆ์ หมู่ศรัทธาเฮาจะไปนอนก็ได้ เอาเต็นท์ไปตวย เออ เต็นท์ไปก๋างนอนหั้นน่ะ มันบ่ต้องเปิดแอร์ลูก อยู่ตังลุ่มบ้านเฮานี่มันฮ้อน อยู่ตังบนมันเย็น ยิ่งสูงยิ่งหนาว อย่างเปิ้นว่าแต๊น่ะเนาะ เอาละเน่อญาติโยม อู้ไปก็เวลาไล่ไปติ๊กๆ ฮะ เอาไปเอามาก็ไปได้อู้ธรรมะอะหยัง บ่ได้ปะกั๋นเมินก็มีเรื่องหื้ออู้เนาะ อ้าว เหลือเวลาอีก 18 นาที อู้เถิงความอิ่มใจ๋ ความอิ่มใจ๋ตี้เฮาได้จัดงาน ความอิ่มใจ๋ตี้ผ่านก๋าลเวลามา จ๋นได้มีอายุสังขารมาจ๋นเถิงต๋อนนี้ เวลาเฮาทำอะหยังเนี่ย มันเกิดความอิ่มใจ๋ ศรัทธาญาติโยม มันเกิดปีติ คือความอิ่มใจ๋ ภาษาบาลีว่าปีติ คือความอิ่มใจ๋ เหตุตี้ทำหื้อเกิดปีติมันมีหลายอย่างนะ เออ คนเฮาเมื่อบรรลุความสำเร็จกา เยียะ บรรลุความสำเร็จตี้ตั๋วเก่าได้ฟันฝ่า บากบั่นขยันหมั่นเพียรมา สอบได้ นี่เนาะ ละอ่อนลูกหลานสอบได้ ยังความปีติหื้อเกิดขึ้น ป้อแม่ได้หันลูกหลานได้ดิบได้ดี หันลูกเขาฮับปริญญาบัตร ปีติมันก็เกิดขึ้นนะ นี่ญาติโยมตังหลาย ความภูมิอกภูมิใจ๋มันเกิดขึ้นนะ ปีติอย่างอี้นะ มันเป๋นสังขารธรรม มันเกิดขึ้นในเบื้องต้น มันเปลี่ยนแปลงในท่ามกลาง แล้วตี้สุดมันก็จะมายไปหายไปเหมือนตี้เฮาจัดงานนะกะ มันแล่งเวลาเมินไปมันก็จ๋างไปจ๋างไปแล้วก็ปลุกใจ๋กั๋นขึ้นมาแถมใหม่ มีกิจกรรมใหม่เกิดขึ้นแถม เออ เฮาตานเตียนแล้วก็มีกิจกรรมอะหยังขึ้นมาแถมเนี่ย วันก่อนนั้นไปตี้ศรีสองเมือง เออ ไปศรีสองเมือง มีแม่ทองพูน โกชุม แม่ทองพูน โกชุมนี่ เออ เปิ้นอยู่สันก๋ำแปง หมู่บ้านมอน โอ้ เปิ้นว่าไปมาตานตั้งสมัยเปิ้นวางศิลาฤกษ์เจดีย์แล้วเนาะ เดี๋ยวนี้ โอ้ สุขภาพดี ขอไปไหว้ไปสาก่อน ไปตานขันข้าว ไปตานทำบุญอย่างตี้หั้น เออ อาตมาก็มากึ๊ดใจ๋ ถ้าเฮาบ่มีความเคลื่อนไหวอะหยังนี่ก็คนก็อาจจะจ๋างหาย คนอาจจะลืมไปอะกะ แต่กิจกรรมหลักๆ ตี้ครูบาสังฆะเปิ้นทำนี่ อำเภอเวียงเป้านี่ เปิ้นจะทำกั๋นวันแฮมค่ำ ตี้เฮาเข้าวัสสา ก็คงจะเดือนหน้า เดือนหน้านี่วันเข้าวัสสานี่ 29 กรกฎา กรกฎา แต่วันแฮมค่ำน่ะ วันแฮมค่ำคือวันตี้ 30 30 ก็ไปปะกั๋นดอยนางแก้วปู้นแถมเน่อ เออ อันเนี้ยเหมือนกับแม่ทองพูน โกชุมนี่นะ เออ เปิ้นนึกว่า นึกภาพ โอ้ มันม่วนใจ๋ มันก็เนี่ย ความอิ่มใจ๋มันเกิดขึ้นอะ เอา บ่ได้เยียะได้ทำหยัง มันก็เงียบเหงาอะเนาะ ได้เยียะได้ทำ ความอิ่มใจ๋มันเกิดขึ้นก็เจิญจวน แล้วปี๋นี้กับวันตี้ 20 ตี้ไปนอนอินทนนท์ก็จะปรึกษาหารือครูบาอาจ๋ารย์ก่อน เออ เฮาจะร่วมกั๋นตานสังแหมสักครั้งกา ตี้เฮาตานเดือน 12 ตานเปตพี ตานสัง ศรัทธาเฮาก็เอาก๋วยเอาสังไปคนแก่นคนแก่น แม่งาย แม่งายเฮาก็ตานวัดใผวัดมันเนี่ยเนาะ เฮาก็หาวันในห้วงเดือน 12 เอาวันตี้ตรงกับวันหยุดตวย เนี่ย ตานทำบุญหื้อกับดวงวิญญาณสัมภเวสี ผีต๋ายเก่าเน่าเมิน นะ ก๋ายไปก๋ายมา อุบัติเหตุพ่องหยังพ่องมันเกิดขึ้นหรอ เฮาก็ได้ตานทำบุญกั๋นตี้นั่น จะนำเรียนครูบาอาจ๋ารย์ก่อน อันนี้กึ๊ดใจ๋ไว้อยู่ เมินแล้วนี้ เฮาบ่ได้ทำอะเนาะ หื้อมันมีกิจกรรม หื้อมันมีความเคลื่อนไหว ก็เหมือนหัวใจ๋เฮานะกะ หัวใจ๋เฮานี่มันต้องเต้น ต้องเคลื่อนไหว ร่างก๋ายเองก็เหมือนกั๋น เออ มันอยู่บ่ได้มันก็จะต๋ายนะ หัวใจ๋บ่เต้นต๋ายแล้วลูก ร่างก๋ายเฮาเหมือนกั๋นลูก ถ้ามันบ่ดิ้นบ่ตวงมันก็เป๋นอัมพฤกษ์อัมพาต เออ กระดูกก้าหยังก้า เนื้อหนังก้า เส้นเอ็นมันก็ฝ่อไปฝ่อไป แต่ว่ามันได้ขยับ ได้ออกก๋ำลัง มันได้ดิ้นได้ตวงหื้อหน้อย มันก็ทำเกิดความแข็งแรงขึ้นมา กิจกรรมอะหยังก็จ้าง มีความเคลื่อนไหว ถ้ามันนิ่งไปนิ่งไปคนก็จะลืมเหีย เออ แม่ทองพูนนี่นะ เปิ้นกึ๊ดใจ๋ได้ย้อนไปปี๋อะหยังละ 65 แล้วดู 65 66 แล้วก้า ต๋อนตี้เปิ้นวางศิลาฤกษ์อะ อี่แม่หลับต๋านึกเถิง แล้วก็ป้อน้องเปิ้นนั้นเปิ้นนึก ผมมาตั้งแต่เปิ้นเตศาลาละท่านนี่ลอ โอ้ ก็บ่ได้ยินข่าวว่าเปิ้นเยียะอะหยังกั๋น ก็นึกว่าเงียบไปอะ เออ ได้ยินหลวงปู่อู้วันใดฮู้ก้า เรื่องศรีสองเมือง เออ แวบใจ๋ขึ้นมาว่า เออ เนี่ย เฮามีอะหยังมา เปิ้นฮ้องว่ามากระตุกใจ๋หื้อหน้อย มีหยังมาเตื๋อนใจ๋หื้อหน้อย มันแวบขึ้นมา โอ้ พระธาตุศรีสองเมือง เฮาเกยไปกิ๋นไปตานลู่ เยียะ มันก็เลยทบทวนอะ มีหยังหื้อทบทวนใจ๋ขึ้นมา ก็เลยกึ๊ดใจ๋ได้ เอ้า อาตมาก็ว่า เอาอัน นิมนต์พระคุณเจ้าตังปู๊นบ่ เดี๋ยวจะโทรนิมนต์หื้อ หรือว่าเอาไปตานเต๋มวัดนั่นวัดนี้ เปิ้นก็บ่จูเนาะ เปิ้นก็ต้องตานเถิงตี้ท่าน ตานจูหั้นเลย อาตมาก็ โอ้ สละเวลา เซาะคนขับคนหยังครับ เปิ้นว่า 9 โมงเกิ่งเน่อ อาตมาลุกโดยหล่อไปก็ต้องไปเจ๊าหน้อย 7 โมงต้องออกวัดไป ก็ไปเถิงปู๊น 9 โมงเกิ่งปอดี ตานนึ่งก็เปิ้นก็แล้วใจ๋ของเปิ้นไป สบายใจ๋ของเปิ้นไปเนาะ ก็สิ่งตี้ทำตั้งแต่ขนดินกี้ ตั้งแต่เตศาลา ตั้งแต่ทำบุญ สามารถเลี้ยงใจ๋เปิ้นกุ้มมาได้เถิง 4 ปี๋ 5 ปี๋ อาตมาว่ามันคุ้มค่าเหมือนกั๋นนะ ตี้ครูบาอาจ๋ารย์เปิ้นกึ๊ดเยียะทำนี่นะ เออ ได้นำศรัทธาเขาปัดกวาดเผี้ยวหื้อมันดีมันงาม ได้นำพระสงฆ์องค์เณรได้สวดมนต์เจริญสมาธิ ไปเข้ากรรม ไปตานขันข้าว ไปตานสัง จ๋นฮอดสร้างตึงศาลาตึงเจดีย์ สร้างฮูปเหมือนหลวงปู่ตึงสอง ปิดทองพระแหม เออ กิจกรรมหมู่นี้เลี้ยงใจ๋ญาติโยมได้เถิง 4-5 ปี๋ จ๋นฮอดเปิ้นได้กึ๊ดเถิงหา มาทบทวนแล้วก็ โอ้ ก็น่าอิ่มใจ๋อย่างตี้ว่านะ เหมือนหัวข้อธรรมะตี้อู้ญาติโยมนี่ แต่มันเปลี่ยนแปลงอย่างว่าน่ะ ใหม่ๆ มันเข้มข้น มันเกิดขึ้นเบื้องต้น แล้วมันก็ท่ามกลางมันจ๋างไป จ๋างไป ตี้สุดมามันก็ต้องจ๋างไป เพราะว่าคนรุ่นเก่าก็มีเกิดขึ้นตั้งอยู่ดับไป ก็เสี้ยงไปเป๋นจูบเป๋นจูบ ถ้าเฮาบ่ได้สร้างหื้อคนรุ่นใหม่ได้สานต่อ มันก็บ่ได้หล่อเลี้ยงใจ๋อะนะ คนตี้เกิดปีติเพราะเหตุใดเหตุนึ่งนี่ เปิ้นจะบางที ถ้าอู้เถิงคนตี้เปิ้นปฏิบัติธรรมนี่นะ บางคนนี่บ่กิ๋นข้าวกิ๋นน้ำนะ ปีตินี่ บ่ฮู้สึกหิวอาหารนะ กิ๋นข้าวมันก็ มันอิ่มอะ มันอิ่มใจ๋อะ เออ คนเฮาตี้เป๋นอย่างนี้ ถ้าดีใจ๋นักๆ เนี่ย กิ๋นข้าวบ่ลง เสียใจ๋นักๆ ก็กิ๋นข้าวบ่ลง เพราะมีความดีใจ๋ เนี่ย แล้วก็มีความเสียใจ๋เข้ามาแตน มันก็เลยบ่เกิดความหิว ในลักษณะอย่างนี้ถ้าป่อยหื้อเกิดหมั่นๆ บางทีมันบ่ดีตวย ถ้าก๋านปฏิบัติธรรมองค์ของฌานนี่ เปิ้นจะหื้อเพ่งหื้อดู ถ้าปีติมันเกิดเนี่ย นะ เปิ้นหื้อเพ่ง เพ่งเป๋นอารมณ์กรรมฐานดู หื้อพิจารณานึกตรึกตรองพิจารณา เอาจิตไปจดจ่อ แล้วก็พิจารณาวิจารณ์ในอารมณ์นั้น จ๋นบ่เปิดโอกาสหื้อความปอใจ๋มันเกิดขึ้น เปิ้นฮ้องว่ากามฉันทะ กามฉันท์ บางทีมันบ่ปอใจ๋ มันก็เกิดพยาบาทขึ้นมา อันนั้นต้องประคองใจ๋หื้อแน่นิ่ง เป๋นอารมณ์เดียว คืออุเบกขาธรรม เฮาตังหลายไปร่วมกิจกรรมอะหยัง บ่ว่างานบุญงานอกุศลงานหยังก็จ้าง หรือว่างานตี้ผ่านมาก็จ้าง คนเฮามันปอใจ๋บ่ปอใจ๋มันธรรมดา เนี่ย บางทีเฮาได้ยินครูบาอาจ๋ารย์ เปิ้นเอ่ยจื้อเฮา เปิ้นเจิญเฮาไปจุดเตียนจุดหยัง ใจ๋มันปองเหรอ ใจ๋มันปองปีติ เอ้า เปิ้นยังบ่ตั๊กเฮาหา เปิ้นยังบ่อู้เฮาหา ยังไปอู้กับคนนั้นเมินหา มันบ่ปอใจ๋ละ บ่ปอใจ๋เป๋นพยาบาท ชอบไม่ชอบ มันเป๋นตั๋วตี้สกัดกั้นความดีเนี่ย ญาติโยมนะ แต่ถ้าคนตี้เปิ้นปฏิบัติธรรมแต๊ๆ นี่ เปิ้นก็จะเป๋นอุเบกขาธรรมเหีย เนาะ เบากายสบายใจ๋เหีย บ่ต้องไปยึดมั่นถือมั่นนี่ ต้องเอาจิตจดจ่อตั๋วนี้ หื้อเอามาเป๋นอารมณ์กรรมฐาน เนี่ย อันเนี้ยเกิดธรรมะปีติ ปีติในธรรม เมื่อธรรมะเกิด ปีติในธรรมเกิด นะ มันก็สามารถตี้จะทำลายถีนมิทธะ ตั๋วถีนมิทธะนี่คือความง่วงเหงาหาวนอน บางทีมันมีเหรอ นี่ ตั๋วง่วงนี่นะ มันก็เป๋นนิวรณ์อันนึ่งนะ บางทีเปิ้นสวดก็หาวอะ เวลาอื่นก็บ่หาว เวลาอื่นก็บ่ใค่หลับ บ่ากองจะสวดมนต์ เวลาครูบาอาจ๋ารย์เปิ้นจะสวดจะไหว้จะสา หาว ใค่หลับ ถีนมิทธะ ก็เฮาก็เอาตั๋วปีติเข้ามาหน่วงใจ๋แหมก่ะ เฮานึกเถิงมันก็กระตุ้นขึ้นมา นี่ ศรัทธาญาติโยมบางคนนี่อยู่ได้เถิง 7 วัน คนตี้เปิ้นปฏิบัตินี่นะ ปีตินี่ นะ เฮาจั่งได้ยินน่ะ คนตี้เปิ้นปฏิบัติ เปิ้นเข้าฌานนี่ได้ 7 วัน เนี่ย เพราะว่ามีปีติหล่อเลี้ยง ฐานหลักยึดไว้ ในธรรมะบาลี ภาษิตตี้ว่า ธัมมะปีติสุขังเสติ ผู้มีปีติในธรรมย่อมอยู่เป็นสุข อาศัยเหตุนี้ก็เลยมีคนตี้เปิ้นบำเพ็ญสมถกรรมฐาน วิปัสสนากรรมฐาน เปิ้นเข้าสู่ปีติ ปีติมันจะทำหื้อจิตใจ๋อิ่มเอิบ หน้าต๋าผิวพรรณเปล่งปลั่งผุดผ่อง บ่ต้องไปเสริมเติมหยังแล้ว ปีติมันเลี้ยงตังใน มันฟอกตังใน บางคนถ้าบ่มีธรรมะ ต่อหื้อแต่งอย่างใดก็จ้าง มันตึงบ่งบอกออกหรอก แต่ถ้าตังในมันสดใสสะอาด มันเป๋นแฮงขับภายใน ทำหื้อมีสุขภาพจิตดี บ่มีโรคภัยไข้เจ็บอะหยังมารบกวน เนี่ย หมู่บรรดาฤๅษีโยคี ตี้เปิ้นปฏิบัติ เปิ้นบำเพ็ญ ฤๅษีนี่อายุยืนนะ ผิดจากคนธรรมดา เนี่ย ศรัทธาญาติโยมต้านตังหลายเนาะ เอาไว้เต้าอี้ก่อน หลวงปู่เปิ้นรอนี่แล้ว กิ้งก่องก่องกิ้งก่องนี่แล้ว ก็บ่ได้อ่านจื้อเตื้อ เอาไว้วันจันทร์ วันตี้ 27 ปู้นน่ะเน่อ บ่ฮู้ใจ้ใย ปฏิทินนี่ผิดกะ 29 ปู้นกะ วันจันทร์ปู้นน่ะ จะได้เอาจื้อมาอ่าน มีนี่อยู่หลาย ศรัทธาตี้ ทำบุญตี้สบเติ๋นวันนั้นก็กุ้มก้าอินเทอร์เน็ตไปเดือนพอดี เดือนหน้าก็มีโยมเปิ้นตี้ร่วมทำแต่ละเดือนละเดือนก็ประคับประคองกั๋นไป ตะวาก็ซ่อมเครื่องส่งตี้ห้วยตองสัก ดักปิ้งมา 4 วัน ในวันนี้ดัง ช่างมาปอ 5 โมงป๋าย 6 โมง อาตมาประชุมตั้งแต่เจ๊า เลิกมาวัด 4 โมงเกิ่ง ช่างบอกว่ามารอนี่แล้วไปตวยช่าง อยู่จ๋นเถิงทุ่มป๋าย รอเอาจ๋นสถานีดัง ดีแล้ว แป๋งแล้ว ห้วยตองสัก เครื่องส่งดี แอร์เอาหาเหมาะ วันนี้นัดช่างแอร์ไปแถม ก็เป๋นธรรมดา ศรัทธาญาติโยมเนาะ ขอลาก่อนเน่อ ท่านตังหลาย ฟังกั๋นมาก็ใจ๊เวลาปอสมควร ขอได้นำรายก๋านนี้จากลาศรัทธาญาติโยมตังหลายไปก่อน หื้อมีสุขภาพสมบูรณ์แข็งแรง อยู่ดีมีสุข ประคับประคองสังขารร่างก๋ายหื้ออยู่รอดปลอดภัย อยู่กั๋นไป ได้กิ๋นตานฮ่วมกั๋นไป ปะ เอาจ๋นกว่าจะไปไหนบ่ไหวปู้นน่ะเน่อ ญาติโยมเน่อ อายุ วัณโณ สุขัง พลัง